สบายดีพี่น้อง สบายดียามเช้าเนาะ สบายดีเบิดสุผู้สุคน ตอนเช้าพี่น้องเอ้ย นี่ก็มานั่งอยู่กระท่อมข้างหนองหม่องเป็ดน้อย นั่งอันนี้แหละ ตื่นมากะคือฝนสิตก แต่ว่าไหลไปเบิดแล้ว มื้อนี้ก็เป็นมื้อวันพระ หรือว่ามื้อวันศีลเพ็ญเนาะ วันศีลเพ็ญ วันศีลเพ็ญพี่น้องเอ้ย นี่ก็เว้าเรื่องคลิปเมื่อวานนั่นแหละ พอบอกว่าน้องเนยฮุบของกลับบ้านแล้วก็ดราม่ากันสนั่นพี่น้องเอ้ย สิดราม่ากันเฮ็ดหยัง เฮาก็บ่ได้ว่าอิหยัง กลับแล้วก็กลับ แล้วก็อยู่ไผอยู่มัน อยู่ไผอยู่มัน บ่ได้ฮ้ายบ่ได้เคียดอิหยัง เพราะว่านางตัดสินใจเองกะนางไป นางใหญ่แล้วเขาก็อยากอยู่กับพ่อกับแม่เขา เขาก็บ่ได้อยู่ แต่ยังน้อยก็บ่ค่อยได้อยู่นำพ่อนำแม่ ก็ให้ไปอยู่ บ่ได้ว่าหยัง แต่คนดราม่าก็ดราม่าหนักขนาดใด เรื่องรถไฟฟ้าอิหยังนี่แหละ อยากให้เอาคืนนางไป ก็เคยเว้าเด้ สำหรับรถเนาะ สำหรับรถ รถนะเอาไว้นี่ อยากใช้มาอยู่นี่จั่งได้ใช้ เพราะว่าตอนนี้สภาพรถมันก็มันขี่บ่ได้แล้ว แบตมันเสื่อมแล้ว มันเพ มันพังหมดแล้วเนี่ย เอาไปเขาก็เอาไปถิ่มซื่อๆแหละ มันขี่บ่ได้ จอดถิ่มไว้ในตารางนะ บ่เห็นขี่แต่เฮิง เห็นบ่ มันก็เบิดอันคุณภาพของมันแหละ มันเป็นรถอันทั้งเวียดทั้งจีนเฮ็ดมาเนาะ พวกยางพวกหยังมันก็บ่ค่อยดีปานใดดอก มันหักมันแตกไปแล้ว จอดไว้ตารางนั่นแหละ รถก็ได้ มันจะว่ามันเพแล้วล่ะรถนะ บ่ต้องห่วงดอก มันเพแล้ว หลายคนหลายคอมเมนต์เนาะ หลายแบบหลายแนวหลายความคิด หลายอย่าง บางคนก็ว่า คันนางบ่มาอยู่ก็ให้นางออกจากที่ดินนั่น ว่าซั่น เพราะเรื่องที่ดินนั่นก็คือเฮาบ่ได้ไปยุ่งกับเขาอยู่แล้ว มันเป็นที่ดินของเขาแล้ว เฮาเอาให้เขาแล้ว ถึงน้องเนยสิบ่มาอยู่ก็ เฮาก็บ่ได้ไปยุ่งอยู่แล้วตรงนั้นนะ คือให้เขาอยู่หั่นล่ะ ให้เขาอยู่หั่น ตรงนั้นมันเป็นดินของน้องเนยแล้ว เฮาก็ฝังหลักไว้เรียบร้อยแล้วเด้ คือเฮามันใจพออยู่แล้ว ตรงนั้นก็คือบ่แม่นของเฮา เป็นของน้องเนย ให้เขาอยู่กันอยู่หั่นล่ะ เฮาบ่ไปยุ่งเรื่องที่ดินนะ คือเฮาจะบ่สนใจเลย บ่ได้ใส่ใจเรื่องนั้น เป็นของเขาก็ให้เขาอยู่ไป อยู่ไป อยู่ตามสบาย แต่ว่าการอยู่ก็คันล้ำเขตที่เฮาอันฝังหลักมา มันก็มีเว้าหยังกันแหน่ แต่ว่าคันบ่ล้ำมาก็บ่มีปัญหาหยัง เพราะว่าเฮาฝังหลักให้เรียบร้อย ถูกต้องเรียบร้อยแล้ว ฝังหลักให้แล้ว แต่ว่าบางคนก็คือบ่เอานายบ้านนั่นมาเซ็นจั่งซั้นจั่งซี้ อยากให้เข้าใจว่าหนึ่ง เขาเจ้ามันบ่แม่นคนบ้านนี่ได้พี่น้อง เขาเจ้ามันเป็นคนที่ตกหล่น ที่บ่ได้มีสำมะโนตัวเลขอีสังหั่นเด้ มาเฮ็ดมันก็ยาก หนึ่ง มันก็ต้องได้เสียเงิน เสียเงินทั้งสองฝ่าย มันก็ยาก ก็เลยว่าเอาให้อยู่แบบอันนั้นเลย อยู่แบบนั้นเลย คือบ่ได้ไปยุ่งกับเขา ให้เขาอยู่แบบ บ่อยากให้เขาลำบากใจหั่นเด้ นั่นนี่มากะ มันก็ได้เสียเงิน ให้เขาอยู่แล้วก็อยู่ไป เฮาก็เอาแต่อันส่วนของเฮาที่เฮาฝังหลักไว้ เข้ามาทางนี้ ทางนั้นก็เป็นของเขา ง่ายๆ เพราะว่าดินดอนเฮาก็หลายอยู่ส่ำนั้น เฮาบ่ได้อันนั้นดอก บ่ได้ฮ้ายได้เคียดอีสัง อยู่ก็อยู่ไป ก็ให้เข้าใจว่า เออ เขาบ่แม่นลูกของเฮาเด้ แต่ว่าเขาแค่อาศัยมาอยู่มาพักตอนที่บ่มีหม่องอาศัย ตอนที่แม่บ่อยู่ แต่พอแม่เขาอยู่เป็นหลักเป็นฐานแล้วก็ให้เขาไปอยู่ตามนั่นแหละ บ่ได้คิดอิหยังดอก ง่ายๆ หลายคนก็เว้าไปในหลายแนวหลายแบบเนาะ บ่ต้องเว้าอิหยังหลายมากมายดอก เอาง่ายๆ ง่ายๆ ก็คือไปก็คือไป ไปก็ นางก็ได้อยู่กับแม่ นางก็ดีใจนำนางแหละ เพราะว่าระยะ 6 ปีที่บ่ได้อยู่นำแม่ อยู่นำแต่ซุมเฮา เฮาบ่ได้แม่นแม่ บ่ได้แม่นพ่อ เฮาบ่ได้แม่นพ่อแม่นแม่เนาะ มันอยู่คนละฟีลกันนั่นเด้ คนละฟีลหรือว่าคนละความอบอุ่นมันต่างกัน อยู่นำแม่กับอยู่นำเฮา ถึงเฮาจะให้ความอบอุ่นส่ำใด แต่ว่าความรู้สึกหรือว่าอยู่ในใจของเด็กน้อย มันก็ยังอยากอยู่นำแม่คือเก่า นอกจากว่า เออ แม่เขาบ่อยู่แล้ว แม่เขาบ่มีแล้ว มันก็จะตัดไปเลยว่า เออ บ่มีแม่แล้ว อยู่นี่มันก็อบอุ่น แต่นี่แม่เขาก็ยังมี ก็ต้องใฝ่ฝันเพื่ออยากอยู่นำแม่เขา นั่นแหละ ทุกสิ่งทุกอย่างก็คือ เฮาจะบ่ได้ไปล้ำเส้น บ่ได้ไปนะเขาดอก เรื่องที่ดินก็แฮงบ่ได้อันนั้นเลย บ่ได้ไปยุ่งเลย บ่มาแล้วก็บ่มา อยู่กันแบบสบายใจทั้งสองฝ่าย เฮาจะบ่ได้ไปวุ่นวาย จะบ่ได้ไปวุ่นวายอีสัง เฮาก็อยู่ของเฮา เฮาก็หาเลาะถ่ายคลิปไปนั่นแหละ ตามภาษาเฮานี่แหละ เลี้ยงเฮาก็บ่ได้เลี้ยงอยากได้บุญได้คุณดอก เลี้ยงใหญ่แล้วก็ คันว่าฮู้แล้วก็ฮู้ คันบ่ฮู้แล้วก็แล้วไป เพราะว่าหน้าที่ของเฮาก็ต้องดูแลครอบครัวเจ้าของ เพราะว่าเจ้าของก็มีครอบครัว มีลูก มีเมีย มีแม่ บ่ได้อิหยังดอก เสียงเป็ดฮ้องสนั่น โอ้ ดอกกระเจียว กระเจียวออกดอก เออ ดอกกระเจียว เอาง่ายๆ เด้อพี่น้องเอ้ย บ่ต้องซีเรียส บ่ต้องมีความคิดอีสังดอก ไปแล้วก็ไปง่ายๆ เฮาบ่ได้เครียด บ่ได้ฮ้ายอีสัง บ่ต้องห่วงหยังดอก คนก็ห่วงนั่นนี่ ต้องห่วงหยังดอก ง่ายๆ อยู่ไผอยู่มัน โอ้ย ดอกกระเจียวเฒ่าเบิดเลย บ่ได้มาเบิ่ง ดึงออกก่อน มันออกดอกใหม่ ต่างคนต่างอยู่หั่นละ ดีที่สุดละ เที่ยวไปเที่ยวมามันก็แบบว่าลำบากใจผู้คือเฮานี่ มันไปอยู่เลยเลยก็อยู่ บ่ได้อิหยัง โอ้ มีบักม่วงกินเสยพี่น้อง บักใหญ่ๆ ตลาดมา บักม่วงก็เหลือสองหน่วยอยู่นี่ ให้เข้าใจกันง่ายๆ พี่น้องเอ้ย ส่ำนั่นแหละ บ่ได้อิหยังมากมาย เอาง่ายๆ โอ้ ได้งามดอกกระเจียว ต้นหมากส้มโอเขาก็เริ่มมันออกกันนั่นแหละ นี่ ออกแล้ว หลายคนก็คอมเมนต์ว่าต้นหมากหุ่งมันน้อย ว่าซั่น แม่นมันเฒ่าแล้วพี่น้องเอ้ย เป็นหมากก็สิบ่ใหญ่ปานใดดอก พอได้ตำหั้นแหละ ตำหมากละเทื่อก็ยังดี ดอกกระเจียว เก็บมาซื่อๆดอกพี่น้อง จะกินได้บ่ได้ดอก มันแก่แล้ว มื้อนี้ว่าสิเข้าในเมืองไปหาเอาหมากเบ็ดอยู่พี่น้องเอ้ย สิมาเตรียมลงใส่เบ็ดอีกแล้ว ขอบคุณหลายๆพี่น้องเอ้ย ที่เข้ามารับชม ขอบคุณที่คอมเมนต์ นั่นแหละ เรื่องราวมันก็เป็นจังซี่แหละ ต่างคนต่างไป ต่างคนต่างไป ก็คือเว้าแหละ คนเฮานะ มีพ้อกันมันก็มีจากกัน ยามตอนได้อยู่ก็ได้อยู่ ตอนบ่ได้อยู่แล้วก็ต่างคนต่างไป คือเว้า วิถี หรือว่าเอิ้นว่ามนุษย์เฮา ก็เป็นแนวนี้แหละ มนุษย์ บ่ได้ซีเรียสอีหยังดอก